ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ก็เป๋นสถานีของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของ เฮาจะต้องจ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง ช่วงนี้อากาศดี วันเนี้ยอากาศดีดี ท้องฟ้านี่งาม ผ่อละงาม ฝนบ่ตก ก็มันเป๋นฤดูกาลของเปิ้น ก็มาปะกั๋นช่วงตี้สองของวันนี้ รอบค่ำ 5 โมงเถิง 6 โมงมะแลง ก็เป๋นประจ๋ำกู้วันอาทิตย์ ปี้น้องต้านผู้ฟัง เฮาจะปะกั๋นสองรอบ รอบเจ๊าก็บ่ายโมง รอบบ่ายจะรอบเจ๊า บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง กู้วันอาทิตย์ วันเสาร์ กู้วันเสาร์ 4 โมงเถิง 6 โมงมะแลง วันพฤหัส กู้วันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม 3 ทุ่มเถิง 4 ทุ่มเน่อ ปี้น้องต้านฟังมาปบปะกั๋น สำหรับต้านตี้ได้ฟังพ่อง บ่ได้ฟังพ่อง ก็เอิ้นหาติ๊กๆ ว่าบ่จัดละกา บ่าเดี่ยวบ่จัดละกา ดูท่าแกถ้าจะบ่มีเวลาฟัง จะแน่ฟังก้าเมื่อคืน ก้าเมื่อคืนเฮาได้เวลาวันเดียว ได้เฉพาะก้าวันผัด ก็ลองดูไปก่อน ปี้น้องต้านผู้ฟัง ถ้ามีโอกาสได้วันอื่น ก็จะมาปบปะปี้น้องต้านผู้ฟัง เอาชั่วโมง ชั่วโมงปอนเนาะ ถ้าเมินไปเดี๋ยวไม่ใก้กั๋น วันนี้เป๋นวันอาทิตย์ วันตี้ 14 สิงหาคม พุทธศักราช 2555 แรม 2 ค่ำ เดือน 11 เหนือ เดือน 11 เหนือ ก็เป๋นเดือนตางเหนือเฮา ปี้น้องต้านผู้ฟัง ส่วนมาก ถ้าอู้เถิงฮีตฮอยประเพณีพิธีกรรมตางล้านนาเนี่ย ถ้าเข้าเทศกาล ถ้าเป๋นเดือนกิ๊กตวยนะ เปิ้นจะบ่ล่ำทำกั๋น แต่ว่าอะไรทำไมเนี่ย ตี้มาอยู่บ้านเฮามันจะทำ เฮาก็ขัดใจ๋บ่ได้เนาะ ผมว่างวันนี้ปอดี ญาติปี้น้องผมก็ว่าง ผมจะปกเฮือนนะ เอ๊ะ เปิ้นมีความฮู้สึกว่ามันดีอะ ปี้น้องต้านฟัง เปิ้นมีความตั้งใจ๋ว่า โอ้ จะทำมันเป๋นเดือนเกิดผมตวย เมียผมก็เกิดวันเนี้ย ญาติปี้น้องก็ว่างกั๋นหมด ความเขามาเนี่ย ก็จ๋ำเป๋นได้ทำหื้อเขาอะ ปี้น้องต้านฟัง แต่ต้องพิจารณาดูวันหื้อมันดีๆ นะ มันจะเป๋นก๋างพรรษา หรือว่าเป๋นเดือนกิ๊ก ก็มาบ่เกี่ยวกั๋น แต่ว่าดูวันจะบ่หื้อมันตรงกับวันเสีย มันมีแต๊นะ ปี้น้องต้านฟัง ป้อหลวงตองผ่อเนี่ย หลายรายละ ตี้เปิ้นบ่เจื้อเฮา เฮาหื้อตารางวันไป เปิ้นก็ว่าเปิ้นหามาละเนี่ย แล้วแต่ละภาคเนี่ย มันบ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านฟัง หาวันไปคนอย่างคนอย่าง ยิ่งหลายๆ คนเนี่ย ไปหาวันคนเดียว ไปซื้อต๋ำรามาอ่าน ไปเข้ากูเกิลเอาอย่าง บางทีมันตรงกั๋นแต๊ แต่ในต๋ำรานั้น ถ้าเป๋นคนทางภาคใต้ภาคก๋างออก ตางบ้านเปิ้นมันจะมีวันเสียอย่างบ้านเฮา วันนี้ก็มาปะปี้น้องต้านผู้ฟังแถมช่วงนึ่ง แถมเวลาแถม 1 ชั่วโมง ก็จะนำเอาเรื่องคนต๋าบอดคลำจ๊าง มาอู้หื้อฟัง ช่วงนี้เป๋นช่วงสิงหา ยังอยู่ในเทศกาลของวันแม่ ซึ่งมีกิจกรรมของปี้น้องหลายๆ อำเภอ หลายๆ จังหวัด เปิ้นก็ยังทำกั๋นอย่างต่อเนื่อง สำหรับเจียงใหม่เฮานี่จะจัดขึ้นในเดือนกันยาเนี่ย ปี้น้องต้านผู้ฟัง เนื่องจากว่าในเดือนสิงหานี่ภารกิจมันนักเหลือเกิน เดือนกันยานี่ก็จะมีกิจกรรมมหกรรมกองทุนแม่ของแผ่นดิน ก็จะมีก๋านนำเอาเงินขวัญถุงกองทุนแม่ของแผ่นดิน ตี้จะไปฮับกั๋น ฮับพระราชทานกั๋นในวันตี้ 28 เนี่ย โดยกิจกรรมของเจียงใหม่นั้น ท่านผู้ว่าราชการจังหวัดก็จะเป๋นตั๋วแทนมอบ เป๋นผู้แทนมอบหื้อหมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน โดยก๋ำหนดตี้ไหนนั้นจะมาแจ้งหื้อฮู้กำ วันตี้ใดก็จะแจ้งหื้อฮู้กำ เพราะวันตี้ 16 นี้ป้อหลวงไปประชุมอยู่ ในก๋านนี้ก็จะมีก๋านฮับบริจาคโลหิต ฮับบริจาคเลือด เพื่อน้อมเกล้าถวายเฉลิมพระเกียรติ 90 พรรษา พี่น้องท่านผู้ฟังก็เจิญเตรียมตั๋วไว้เนาะ ในเดือนกันยาเนี่ยจะฮับบริจาคเลือด ป้อหลวงก็จะเตรียมของชำร่วยไว้ อาจจะเตรียมอันนี้นะ ตะกรุดเมตต๋า เสริมดวงบารมีเมตต๋า ก๊าขาย ในต๋ำฮาว่าแก้วมณีโชติ กำว่าแก้วมณีโชตินี่ เปรียบมันเป๋นสมบัติของพญาอินตาธิราชนะ ในต๋ำฮาเปิ้นว่าอย่างนั้น ได้ปั๊บกระตือนนะ พี่น้องท่านผู้ฟัง ก๊าขายดี ติดต่อธุรกิจก๋านงานหยังก็ดีหมด จะไปมอบหื้อคนตี้บริจาคเลือดเฉลิมพระเกียรติร่วมกั๋นในเดือนกันยา คนละนึ่งอัน นึ่งอัน ตะกรุดอันน้อยๆ พี่น้องท่านผู้ฟัง สุขเพราะว่ามีข้าวไว้กิ๋น สุขเพราะว่ามีแผ่นดินไว้อยู่ สุขเพราะว่ามีกู้นอนนำ มีกู้ข้างกู้คิด สุขเพราะว่ามีสตางค์จ่ายใจ๊ พี่น้องท่านผู้ฟัง ปัญหาตี้มันเกิดก๋านทะเลาะเบาะแว้งกั๋นตึงวันตึงวันเนี่ย ปัญหาเรื่องก๋านยังชีพเนี่ย ถ้ามันอยู่ดีมีสุข อยู่ดีสบายอะ พี่น้องท่านผู้ฟัง ก็มีก๋านทะเลาะกั๋นนะ เพราะฉะนั้นในช่วงภาวะเศรษฐกิจบ่ดี มันบ่ใจ้มีกับบ้านเฮา สะเทือนไปทั่วโลก ต่างประเทศซ้ำเดือดร้อนนักเหลือเฮาก่อน พี่น้องท่านผู้ฟัง ภาคใต้ภาคกลาง โดยเฉพาะช่วงเนี้ยน้ำท่วม น้ำเหนือมันไหลลงไปค่อนตางลุ่ม บางตี้บางแห่งเปิ้นปลูกข้าวโพดข้าวสาลี ขนาดข้าวโพดข้าวสาลีเฮาว่ามันท่วมหัวเฮาแล้วนะ น้ำท่วมจ๋นมิดเลย ก็เป๋นช่วงตี้เฮาจะต้องจ้วยกั๋น พี่น้องท่านผู้ฟัง สร้างความสมัครสมานสามัคคีไว้ ฮักกั๋นไว้ เนี่ย พริกบ้านเหนือเกลือบ้านใต้ อยู่กั๋นเหมือนปี้เหมือนน้อง มีอันใดก็บอกก็กล่าว อู้จ๋ากั๋นไปนะ อันนี้ก็มาฝากไว้ ก็จะอู้เถิงเรื่องคนต๋าบอดคลำจ๊าง คนต๋าบอดสี่คน ต่างก็ปากั๋นเถียงกั๋นเรื่องจ๊าง เถียงกั๋นตึงวันน่ะ ว่าจ๊างนั่นน่ะ มันมีรูปร่างหน้าต๋าเป๋นอย่างใดวะ เถียงกั๋นบ่มีวันจบ พี่น้องต้านผู้ฟัง สรุปบ่ได้ เพราะต่างคนต่างก็ต๋าบอดมืดสนิทเหมือนกั๋นตึงสี่คนน่ะ ในตี้สุดก็ปากั๋นน่ะ พี่น้องต้านผู้ฟัง ไปหายังตี้จ๊างพักอยู่ ไปปะใส่ควาญจ๊าง ควาญจ๊างก็ปาไปพิสูจน์ เขาก็ปากั๋นไปซวมผ่อจ๊าง พี่น้องต้านผู้ฟัง เปื้อจะพิสูจน์ว่าจ๊างนั้นมีรูปร่างลักษณะเป๋นอย่างใด คนต๋าบอดคนตี้นึ่ง ก็เข้าไปลูบคลำตี้ลำตั๋วของจ๊าง ก็เอ่ยออกปากว่า แต๊ตี้จริงจ๊างนั้นมีรูปร่างลักษณะเหมือนกับฝาเฮือน ฝาบ้านนะ ของเฮาเนี่ย ต่อมาคนต๋าบอดคนตี้สอง ก็เข้าไปลูบคลำดูตี้ขาของจ๊าง แล้วก็เอ่ยขึ้นว่า โอ้ แต๊ตี้จริงรูปร่างลักษณะของจ๊างเนี่ย เหมือนกับต้นบ่าป๊าวบ้านเฮาเนี่ย ต่อมาคนต๋าบอดคนตี้สาม เข้าไปลูบคลำตี้หางจ๊าง แล้วก็อู้ขึ้นมาว่า โอ้ แต๊ตี้จริง จ๊างเนี่ยมีรูปร่าง เหมือนไม้กวาดบ้านเฮานี่บ่ดาย ว่า ต่อมาคนตี้สี่ ก็เข้าไปลูบคลำตี้งวงของจ๊าง แล้วก็เอ่ยอู้ขึ้นว่า โอ้ แต๊ตี้จริงจ๊างนี่เหมือนมือของคนเฮาเนี่ย อี้ลองว่า เสร็จแล้วปี้น้องต้านผู้ฟังก็มาเถียงกั๋นนำนะ ยังมาเถียงกั๋นอยู่ เถียงกั๋นอยู่หั้นละ ดังเข้า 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 มีก๋านทะเลาะกั๋นนะ นักเข้า นักเข้า คนตี้นึ่งก็บ่ยอมนะ เพราะว่าจ๊างนั้นเหมือนฝาเฮือนเนาะ คนตี้สองก็ว่าจ๊างนั้นมีลักษณะเหมือนต้นบ่าป๊าว เพราะไปลูบตี้ขาเปิ้น คนตี้สามก็ว่าจ๊างนั้นน่ะเหมือนไม้กวาด เพราะไปลูบใส่หาง คนตี้สี่ไปลูบตี้งวง ก็อู้ขึ้นว่าแต๊จริงน่ะ จ๊างมันเหมือนมือของเฮาเนี่ย อี้โล เถียงกั๋นอยู่หั้นน่ะ ปี้น้องต้านผู้ฟัง เถียงกั๋นได้ 3 วัน 3 คืนน่ะ นะ ตกลงกั๋นบ่ได้ ในตี้สุดก็เลยตัดขาดจากก๋านเป๋นเปื้อน เป๋นเปื้อนกั๋นมา โอ้ บ่ฮู้กี่ปี๋อะ มาเถียงกั๋นเรื่องจ๊าง ก๋ายเป๋นศัตรู๋กั๋นเลย เพราะว่าความกึ๊ดเห็นของแต่ละคนบ่ตรงกั๋น มีความหันไปคนละแง่ละมุมอะ กำสอนในตางพุทธศาสนา ปี้น้องต้านผู้ฟัง เปิ้นเปรียบ เอาสิ่งเนี้ยมาเปรียบเป๋นปุคคลาธิฐานธรรม ว่าก๋านตี้คนเฮาจะแตกแยกกั๋นนั้น เพราะว่ามีความกึ๊ดหันไปคนละแง่ ไปคนละมุม นะ ตี้จริงกำสอนในตางพุทธศาสนานั้นเปิ้นสง่างามนะ ด้วยศีล สมาธิ ปัญญา หรือสามขั้นตอนก็คือ ปริยัติ ปฏิบัติ ปริเวก ปริยัติ ปฏิบัติ ปฏิเวก หรือแปลเป๋นภาษาจาวบ้าน จาวบ้านก็คือ ขั้นฮู้จริง ขั้นฮู้จัก ขั้นฮู้แจ้ง นะ นิทานสอนเด็ก เปรียบได้เหมือนสภาพของพุทธบริษัท ในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง แตกแยกก๋ายเป๋นหลายกลุ่ม พุทธบริษัทเฮานี่นะ เป๋นหลายกลุ่ม มีหลากหลายความกึ๊ดนะ เถิงขั้นกับมีก๋านกล่าวว่าหื้อกั๋นหักล้างกั๋นเอง ถ้าอู้ต๋ามความจริงเนี่ย มันผิดวิสัยของพุทธศาสนิกชน เฮาทุกคน ปี้น้องต้านผู้ฟัง ลองพิจารณา ผ่อเฮาเป๋นอย่างอี้ก่อ เป๋นอย่างตี้เปิ้นว่าเนี่ย ตี้เปิ้นเอานิทานสอนละอ่อนมาเปรียบหื้อฟัง ต๋าบอดสี่คนไปลูบคลำจ๊างเนี่ย แล้วก็เอามาสรุป บ่ตรงกั๋น กึ๊ดไปคนละอย่างละอย่าง ในสุดแตกแยก ก๋ายเป๋นศัตรู๋กั๋นไปเลย เพราะฉะนั้นปี้น้องต้านผู้ฟัง เฮาจะต้องมีความสมัครสมานสามัคคี มีความร่วมมือกั๋น แล้วจ้วยเหลือกั๋น เนี่ย เพราะเฮาเป๋นจาวพุทธ เฮาเป๋นจาวพุทธ พระพุทธศาสนาเปรียบได้เหมือนกับจ๊างตี้ว่าตะกี้เนี่ย ถ้าเอาทุกอย่างมารวมกั๋น คนต๋าบอดคนตี้นึ่งมันไปลูบใส่ขี้ข้างจ๊าง หาว่าเหมือนฝา เออ คนตี้สองไปลูบใส่ขาจ๊าง แข้งจ๊าง โอ้ เหมือนต้นมะพร้าว หามคนไปลูบใส่หาง โอ้ มันเหมือนไม้กวาด หามคนไปลูบใส่งวง โอ้ มันเหมือนมืออะ ถ้าเอามารวมกั๋นน่ะ ปี้น้องต้านผู้ฟัง เหมือนธรรมะ เหมือนธรรมะ พุทธธรรมมีเถิง 84,000 พระธรรมขันธ์ เฮาทุกคนจงมาจ้วยกั๋นประคับประคอง นำเอากองธรรมตี้มีเถิง 84,000 พระธรรมขันธ์เนี่ย มารวมกั๋นหื้อเป๋นกองเดียวเนาะ เป๋นกองเดียวเนาะ คนจ๋นมักอวดโก้ คนโง่มักอวดฉลาด คนตี้บ้าอำนาจมักจะอวดความยิ่งใหญ่ แต่คนตี้เปิ้นใหญ่แต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นนิ่ง เปิ้นเงียบ เปิ้นบ่อู้ เนี่ย ก็เอามาเล่ามาฝากปี้น้องต้านผู้ฟังในต๋อนเย็นวันนี้ ในต๋อนเย็นวันนี้ ก็จะนำเอานิทานเรื่องนึ่งมาเล่าหื้อฟัง เปิ้นบอกว่า มียศใหญ่อย่าประมาท เวลาตี้เฮามีอำนาจอย่าเมา อย่าไปหลงอำนาจ หื้อระลึกอยู่เสมอ ปี้น้องต้านผู้ฟัง จะไปลืมตั๋วเก่า เหมือนนิทานเรื่องนี้ กำว่ากิเลส กิเลสหนา ตัณหาหยาบ กิเลสหนาตัณหาหยาบ ใจ๊อำนาจของตนเองสร้างความเดือดร้อนหื้อแก่คนอื่น ทำหื้อเปิ้นได้รับความเดือดร้อน ตึงก๋ายตึงใจ๋ เพราะอำนาจหยาบตี้มีอยู่ในตน โดยบ่ฮู้ตั๋ว ใผก็บ่กล้าบอก เพราะเกรงใจ๋ เกรงกั๋วต่อบารมี ทำผิดทำถูกคนก็บ่กล้ากล่าวโจมตี๋อะ ก็เกรงต่อบารมี ยิ่งเป๋นนายกับลูกน้องนี่ซ้ำไปใหญ่เลย เวลาไปนั่งกิ๋นข้าวป๋าอาหารน่ะ จะต้องอู้ว่าดีไว้ก่อนน่ะ ถูกแต๊ๆ เนี่ย ทั้งๆ ตี้มันผิด ก็ลองว่ามันผิด เออ ผิดใจ๋กั๋นละ กำนั้นมันตึงปาไปกิ๋นข้าวหาหมอ ก็เลยมีกำพังเพยว่า เวลาเฮามียศใหญ่อย่าประมาท เวลาเฮามีอำนาจวาสนาเฮาดีก็จะไปเมา จะไปเหลิง จะไปหลงอำนาจนั้น เมินมาแล้วในสมัยก่อนพุทธกาล ในยุคตี้สิงสารสัตว์อู้ได้ ปี้น้องต้านผู้ฟัง สุนัขจิ้งจอกต้องต๋ายเพราะวางอำนาจนักเกินไป เรื่องมีอยู่ว่ามีพราหมณ์คนนึ่งมีวิชามนต์ดำ หรือว่ามนต์คาถาอาคมเนี่ย จะเยียะจะทำอะหยังก็ต้องชนะ ชนะเปิ้นเหียกู้อย่างอะ ด้วยมนต์ของแก มีวันนึ่งพราหมณ์ผู้นี้ ปี้น้องต้านผู้ฟัง ไปนั่งสวดมนต์บนแต้นหิน เมื่อท่องจบก็กลับมาอยู่ตี้พักของตน ทุกวันน่ะจะไปท่องตี้ไปหินก้อนนั้นน่ะ แล้วก็ทุกวันน่ะหมาจิ้งจอกเนี่ย มันจะแอบไปฟัง ปี้น้องต้านฟังจ๋นจ๋ำมนต์อันนั้นได้ มีอยู่วันนึ่งสุนัขจิ้งจอก ท่องคาถาบทเนี่ยเรียกหาบริวารพรรคพวก สัตว์ต่างๆ ตังหลายปากั๋นมาเป๋นหมู่ จ๊างม้างัวควายสิงสารสัตว์ ตึงหมูตึงหมี ปากั๋นมาห้อมล้อมหมาจิ้งจอก แล้วก็ปากั๋นแต่งตั้งยกหื้อหมาจิ้งจอกเป๋นหัวหน้า ยกหื้อเป๋นพญาสัตว์ ปี้น้องต้านฟัง พร้อมกับยกหื้อสุนัขจิ้งจอกตั๋วแม่แหมตั๋วนึ่งเป๋นมเหสี บ่ากองได้ฮับฉันทานุมัติจากบรรดาสัตว์ตังหลาย ก็เริ่มออกลาย ปี้น้องต้านฟัง เริ่มออกลายนะ เวลาจะไปตี้ไหนตังใดก็ต้องหื้อจ๊างสองตั๋วมายืนเคียงกั๋น แล้วหื้อราชสีห์ขึ้นยองบนหลังจ๊าง หมาจิ้งจอกก็ขึ้นไปนั่งบนหลังราชสีห์แถมกำ เมื่อมีอำนาจก็ลืมตั๋ว ลืมนึกไปว่าตั๋วเองเป๋นหมาป่า ปี้น้องต้านผู้ฟัง ลืมนึกไปว่าตั๋วเองเป๋นหมาป่า เปิ้นฮ้องว่าเมาอำนาจ เอาละ กำนี้ปี้น้องต้านผู้ฟัง หมาจิ้งจอกนึกอยากจะเป๋นพญาเจ้าเมือง เออ นึกอยากเป๋นพญาเจ้าเมือง กำเริบเสิบสาน กึ๊ดจะชิงราชบัลลังก์ กึ๊ดจะชิงราชสมบัติ กึ๊ดแล้วก็ร่ายมนต์ บรรดาหมู่สัตว์ตังหลาย ปี้น้องต้านผู้ฟัง ก็มาประสุมจุมนุมกั๋นหนาแน่น แล้วก็ยกขบวนก๋านเดินทางเข้าสู่เมือง เมื่อยกทัพเถิงพระนคร สุนัขจิ้งจอกก็ได้ส่งเสือเป๋นทูต ไปเจรจากับพญาเจ้าเมือง บอกพญาเจ้าเมืองว่า ถ้ารักตั๋วกั๋วต๋าย หื้อมอบบ้านมอบเมืองนี้หื้อพญาหมาจิ้งจอก ถ้าบ่ยอมก็จะต้องยกทัพมาสู้รบกั๋น เมื่อพญาเจ้าเมืองฮู้เรื่องนี้ ปี้น้องต้านผู้ฟัง ก็ได้สั่งหื้อเสนาอำมาตย์ปิดประตู๋บ้านประตู๋เมือง สั่งห้ามบ่หื้อใผออกบ้านออกเมืองไปไหน เอาละ เกิดเรื่องร้าย สัตว์ตังหลายจะมาลู่ชิงเอาเมือง หมาจิ้งจอกจะมาชิงบัลลังก์ว่ะ ในขณะนั้นมีพราหมณ์คนนึ่ง รับอาสาออกไปเจรจากับพญาหมาจิ้งจอก เมื่อออกป๊นประตู๋เมือง ก็ได้ขึ้นอยู่บนตี้สูง แล้วก็ฮ้องถาม ดูก่อนพญาหมาจิ้งจอก ท่านยกพลมาครั้งนี้ประสงค์อะหยัง สุนัขจิ้งจอกตอบว่า เฮาต้องก๋านราชสมบัติของเมืองนี้ จงมอบมาเสียแต่โดยดี พราหมณ์ก็ถามต่อไปว่า ท่านจะทำอย่างไรจึงจะได้เมืองนี้ สุนัขจิ้งจอกก็ตอบว่า เฮาจะหื้อราชสีห์แผดร้องเสียงขึ้น หื้อดังก้องทั่วหมดเลย หมู่ท่านตังหลายจะต้องต๋ายกั๋นหมดตึงเมือง พราหมณ์จึงถามว่า จะหื้อราชสีห์ฮ้องวันใด สุนัขจิ้งจอกก็ตอบไปว่า เฮาจะหื้อราชสีห์ฮ้องภายใน 7 วันเนี่ย พราหมณ์ได้ยินดังนั้นก็เข้าไปในวัง ในพระราชวัง กราบทูลพญาเจ้าเมืองหื้อทรงทราบ เพื่อหาวิธีแก้ไข พญาเจ้าเมืองก็รับสั่งหื้อจาวบ้านจาวเมือง รวมไปเถิงสัตว์ต่างๆ หื้อเอาแป้งอุดหูจ๋นมิดหมดทุกคนน่ะ ครั้นพอเถิงวันก๋ำหนด พราหมณ์ก็ขึ้นไปบนตี้สูงแล้วเอิ้นบอกสุนัขจิ้งจอกว่า สุนัขจิ้งจอกเหย ครบ 7 วันแล้ว เป๋นจาใดเจ้า บ่หื้อราชสีห์แผดเสียงฮ้อง เลยว่าฮ้องบ่ได้ก็บอกมาเต๊อะ พญาสุนัขจิ้งจอกได้ยินเสียงพราหมณ์ตะโกนเอิ้นท้าทาย ก็โมโห พี่น้องต้านผู้ฟัง กระทืบเท้า หื้อสัญญาณแก่ราชสีห์ ราชสีห์ก็แผดฮ้องด้วยเสียงอันดังเลย พี่น้องต้านผู้ฟัง จ๊างสองตั๋วตี้ราชสีห์ยืนอยู่บนหลังสะดุ้งปากั๋นวิ่งหนี ราชสีห์ก็ตกจากหลังจ๊าง พญาหมาจิ้งจอกก็ตกลงมาใก้กับเต๊าจ๊าง ใก้กับตี๋นจ๊างพอดี จ๊างก็ย่ำหัวพญาหมาจิ้งจอกต๋าย บรรดาสัตว์ตังหลาย ก็วิ่งกั๋น พี่น้องต้านผู้ฟัง วิ่งกั๋น หนีเข้าป่าไปหมด บางตั๋วก็ต๋ายเหียหั้นน่ะ สมองแตกกระจุยกระจาย เนี่ย เปิ้นบอกว่าเมายศเป๋นเหตุหื้อทำผยอง เมาศักดิ์มักลำพองโอ้อวด เมาทรัพย์ทำจ่องหอง เป๋นกำโบราณ กำโบราณแหมกำนึ่งเปิ้นบอกว่า เมาตั๋วลืมแก่ เมาก๋ายลืมแก่ นะ เมาตั๋วลืมต๋าย เมาก๋ายลืมแก่ เมาเมียลืมป้อลืมแม่ เมาอะหยังก็เมาได้ นะ เมาอะหยังก็เมาได้ แต่อย่าลืม อย่าลืมตั๋วเก่า เมาอะหยังเมาได้ จะไปลืมตั๋ว ปัญหาตี้แก้กั๋นบ่ตกตึงวันตึงวันนี่นะ ปี้น้องต้านผู้ฟัง ปัญหาหยังก็ ปัญหาของคนเฮาเนี่ย เกิดจากคนเฮาเนี่ยนะ พอมาได้ดีแล้ว มักจะลืมตั๋วนะ มักจะลืมตั๋ว เนี่ย ปี้น้องต้านผู้ฟัง ถ้าคนเฮาบ่ลืมตั๋วเนี่ย ปัญหามันก็มี ลืมตั๋วกับทำบ่ต๋ามหน้าตี้ของตั๋วเก่า ไปข่มคนนั้นข่มคนนี้ เหมือนกับกำ กำเก่าแหมกำนึ่งตี้เปิ้นว่า กิ่วปูกิ่วดอยผ่อหัน กิ่วคนผ่อบ่หัน นะ มีความหมายว่า ดอยหรือภูเขา นั้นน่ะ เฮาผ่อหัน เฮาผ่อมันหัน แต่ว่าบุญวาสนาของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาผ่อบ่หัน นะ มันผ่อกั๋นบ่ได้ มีแหมกำนึ่งตี้ครูบาอาจ๋ารย์ต้านมักจะกล่าว ว่าต๋ามีหน้าผ่อหน้าบ่หัน เนี่ย อันเนี้ยเป๋นคติสอนใจ๋ได้เป๋นอย่างดี ปี้น้องต้านผู้ฟัง ต๋ามีหน้าผ่อหน้าบ่หันเนี่ย เฮาบ่ฮู้ในวันตังหน้า แล้วบุญวาสนาของคนเนี่ย มันก็บ่ใจ้ว่าคงตี้ บ่ใจ้อยู่กับตี้ บางทีวันนี้มันต่ำต้อย แต๊มันมีแทบจะมีกิ๋นนะ เนาะ แต่วันใดวันนึ่งมันฟุกขึ้นมาอ่ะ ปี้น้องต้านผู้ฟัง ปอเลี้ยง ปอเลี้ยง ไปตางใดก็ปอเลี้ยง ปอเลี้ยง และคนตี้เป๋นปอเลี้ยงนี่อ่ะ จะไปทะนงตั๋วเก่า ว่ากูมีสติปัญญา กูมีอำนาจ กูอย่างเงี้ย หยังก็ได้ จะว่าหยังใผก็ว่า เกิดวันใดวันนึ่งมันพลิกล็อกขึ้นมาโล ปี้น้องต้านผู้ฟัง เพราะต๋ามีหน้าผ่อหน้าบ่หัน คนตุ๊กข์ถ้ามีสตางค์เนี่ย เปิ้นจะจิ จะประหยัดเนาะ แต่ถ้าคนรวยกลับก๋ายมาเป๋นคนตุ๊กข์เนี่ย จะอยู่อย่างใดกิ๋นอย่างใดน่ะ มันไปซอกเก็บผักแคบต๋ามฮั้วมาลวกกิ๋นกำพริกมันยากว่ะ มันยากแน่ เนี่ย ลองพิจารณาผ่อ ฝากเป๋นข้อกึ๊ดเน่อ ปี้น้องต้านผู้ฟัง แลงวันนี้ ก็มีปัญหาถาม อันนี้เป๋นปัญหา แต่ก่อนเปิ้นเกยถามมา กำวันนี้ถามมาละ ข้าเจ้าฟังรายก๋านของป้อหลวงมาหลายเตื้อ ตึงวัน แต่ส่วนมากบ่เกยขาด บ่ใค่ม่วนใจ๋ เพราะว่าบ้านข้าเจ้าอยู่ข้างป่าเห้ว อยู่ข้างป่าเห้ว ติดกับป่าเห้วพอดีเจ้า แต่ก็ อันนี้ถ้าอยู่ไก๋เนาะ ป่าจ๊า หรือว่าป่าเห้ว หรือว่าสุสาน หรือว่าเตียวฮ้องกั๋นตึงวันตึงวันว่าป่าเห้ว ป่าเห้ว มันเป๋นความหมายเดียวกั๋นนะ ปี้น้องต้านผู้ฟัง มันจะต่างกับเมรุหน้อยนึ่ง คือว่าเมรุมันอยู่ต๋ามวัด อย่างกรุงเทพฯ เอย ต่างจังหวัดนี่ เปิ้นมีเมรุไว้ในวัดหมด ติดกับศาลาวัดเลย แต่กำว่าป่าจ๊า สุสาน ป่าเห้วเนี่ย เปิ้นจะเอาไว้ไก๋บ้าน เอาไว้ไก๋บ้าน ส่วนมากเปิ้นไปอยู่กั๋น แต่ในยุคปัจจุบันคนมันหลายมันนัก เปิ้นก็ไปซื้อตี้แป๋งบ้านติดกับสุสาน ฮั้วติดกั๋นหั้นละ สุสาน ป่าเห้ว ป่าจ๊า คือสถานตี้เผาศพ คนสมัยก่อนเปิ้นฮ้องว่าเผาผี จับซ้ำเตื้อก็ฝัง แต่ในยุคปัจจุบันนี่บ่ค่อยนิยมฝังกั๋นละ เผาหมด เพราะว่าต๋ายกลม ต๋ายพาย ต๋ายเกิดลูก นอกจากว่าเปิ้นจะแยกเอาลูกไปฝัง เอาแม่ไปเผา ในยุคปัจจุบัน ป่าเห้วหรือว่าสุสาน คนตังหลายสมัยก่อนต่างก็มีความเจื้อกั๋นว่าเป๋นสถานตี้สิงสถิตของวิญญาณคนต๋าย ของวิญญาณคนต๋าย และก็มีความเจื้อกั๋นว่าหากวิญญาณใดตี้ยังมีจีวิตอยู่ ยังเมืองคนได้กระทำความดีไว้นัก เมื่อต๋ายไปแล้วจิตวิญญาณดวงนั้นก็จะก๋ายเป๋นรุกขเตวดา นะ ปี้น้องต้านผู้ฟัง รุกขเตวดาสถิตอยู่ต๋ามต้นไม้ในป่าจ๊า ในถนนหนตางนะ ต๋ามวัดต๋ามวา ต๋ามบริเวณนอกวัด บ่ใจ้ในวัดอะ คนสมัยก่อนเปิ้นจึงบ่นิยมตัดต้นไม้ในป่าจ๊า รอบป่าจ๊า รอบบริเวณข้างเคียงป่าจ๊า ตี้จริงมันก็บ่มีขึ้นหยังสักอย่างอะ แต่ว่าบ่มีใผต้องก๋านตัดไม้ป่าจ๊า ป่าเห้ว สุสาน ในสมัยก่อนนะ เพราะว่าแต่ละคนน่ะ เวลามีหยังหยังเนี่ย เปิ้นก็เตียวลัดเลาะกั๋นไป เปิ้นฮ้องว่าป่า กว่าจะเถิงเชิงตะกอนนี่ต้องหามศพ หรือหามผีฝ่าฟัน เก๊าไม้เส้นหญ้า ป่าหนาม ก็เลยฮ้องว่าป่าเห้ว เปิ้นบ่เผี้ยวกั๋นนะ สมัยก่อน คนสมัยนั้นเปิ้นมีความเจื้อว่า แป๋งถนนหนตางไปป่าจ๊า หรือป่าเห้ว หรือว่าสุสานนั้น บ่ดีเนาะ คนสมัยก่อนหลายปันปี๋มาละ ส่วนตี้ถามว่ามีบ้านเรือน หรือตี้อยู่อาศัยติดกับป่าเห้ว ใก้ป่าเห้ว หรือสุสาน ป่าจ๊า ต้องปฏิบัติอย่างใดก็บ่ต้องกังวลเกี่ยวกับเรื่องนี้ ผีก็อยู่ปอผี คนก็อยู่ปอคน อยู่คนละภพ เรียกว่าต่างคนต่างอยู่ ผีก็อยู่ปอผี คนก็อยู่ปอคน ผีเป๋นจิตวิญญาณ ปี้น้องต้านผู้ฟัง ป้อหลวงก็บ่เกยต๋ายนะ แต่ว่าต๋ามตี้เฮาฮู้อะ ผีเป๋นจิตวิญญาณ ตี้คนเฮาบ่สามารถสัมผัสได้นะ จิตวิญญาณของคนตี้ต๋ายเป๋นผีเนี่ย คนตะก่อนหรือครูบาอาจ๋ารย์เปิ้นจะอู้สืบต๋ามกั๋นมาว่าเป๋นอากาศธาตุ บ่มีตั๋วบ่มีต๋นนะ บ่มีตั๋วบ่มีต๋น อันเนี้ย แม้นว่าเฮาจะอยู่อาศัยตี้หั้นน่ะ ปี้น้องต้านผู้ฟัง ใก้หั้นน่ะ ก่อนหลับก่อนนอน หรือว่าตื่นเจ๊าก็กรวดน้ำหยาดน้ำ นึกเถิงสรรพสิ่งนะ เจ้ากรรมเจ้าเวร แล้วก็จิตวิญญาณตังหลายตี้ยังบ่ได้ไปเกิดไปงอก ขออุทิศผลบุญเนี่ย หื้อต้านตังหลายได้ไปสู่ตี้ชอบตี้ชอบ เมื่อเขาได้รับส่วนบุญนะ พี่น้องต้านผู้ฟัง หรือว่ามาอนุโมทนาบุญ เพราะเมื่อคืนไหว้เต๊านอนไหว้พระตึงวันนะ กรวดน้ำตึงวันนะ ตี้เฮาอุทิศบุญหื้อเขาเนี่ย จิตวิญญาณตังหลายเหล่านั้นก็จะหลุดพ้นนะ แล้วบุญตี้เฮาอธิษฐานหื้อเขานะ ก็จะปิ๊กมาหาเฮา ทำหื้อเฮาป๊นจากตุ๊กข์ยาก มีอันใดอันใดก็จะหายความกังวล บ่เดือดร้อน หมดตุ๊กข์กังวลตึงมวลละ เนี่ย อยู่ไปเต๊อะบ่เป๋นหยัง เมื่อคืนก็ไหว้พระ กรวดน้ำ คนเฮาทุกคนก็เป๋นผีเหมือนกั๋นนะ บ่ถ้าไปกั๋วผี เพราะเฮานี่ก็คือผีนั่นแหละ ตึงวันนี้จิตวิญญาณของเฮานี่มาอยู่ในร่างเนาะ ในร่างของเฮาเนี่ย พอถอดจิตวิญญาณออกไป ร่างของเฮาก็ก๋ายเป๋นศพ เป๋นคราบเน่า ในจิตวิญญาณของเฮามันก็เป๋นผีนั่นแหละ ตึงวันนี้เฮาอยู่กับผีโลด พี่น้องต้านผู้ฟัง บ่ต้องกั๋วนะ บ่ต้องกั๋ว อยู่ไปทำความดีไป ตึงวันตึงวัน ทำความสะอาดปัดเผ้า ก่อนหลับก่อนนอนก็ไหว้พระนะ ไหว้พระแล้วก็นอน อันนี้ก็ตอบอย่างอี้เนาะ ตอบอย่างอี้ ก็ขอขอบคุณเน่อ ตี้เขียนจดหมายก้อมมา คนเฮาเนี่ย พี่น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นเปรียบไว้ว่าเหมือนกับอันเนี้ย ธาตุตังหลายมารวมกั๋นน่ะ ดิน น้ำ ลม และไฟ รวมกั๋นเรียกว่าธาตุสี่ ร่างก๋ายนี้บ่ใจ้ของเฮา เพราะเมื่อเถิงเวลาเฮาก็ต้องจากร่างก๋ายของเฮาไป เรียกว่าเป๋นร่างตี้มีจิตวิญญาณ ส่วนร่างก๋ายของคนตี้ต๋ายไปแล้ว เปิ้นฮ้องว่าเป๋นร่างก๋ายตี้บ่มีจิตวิญญาณ สรุปก็คือผีนอก ผีใน ผีนอกก็คือ ผีตี้คนเขาหามไปเผา หรือเอาไปฝังในสุสานในป่าจ๊า ส่วนผีในได้แก่คนเฮา พี่น้องต้านผู้ฟัง อู้แล้วขนคิงลุก เกยไปได้ยินพระเถระต้านเทศน์หน้าศพ ขณะนั้นศพตั้งอยู่ตี้เมรุ เพื่อประกอบพิธีก่อนประชุมเพลิง พระต้านกล่าวว่า ก่อนตี้เฮาตังหลายจะร่วมกั๋นเผาผีนอก จงมาร่วมกั๋นเผาผีใน โอ้ เฮาสะดุ้งเลย เอ๊ะ มีผีสองตั๋ว เขาว่าจะไดเนาะ เป๋นว่าผีนอกตี้เฮาหันน่ะ ตี้เฮาจ้วยกั๋นหามกั๋นลากประสาทไปเถิงหน้าเมรุ หน้าสุสาน หน้ากองฟอนเนี่ย อันนั้นเป๋นฮ้องผีนอก ผีในคือได้แก่ตั๋วเฮา เฮาต้องเอาน่ะมาเฮียน มาคิดอะ พี่น้องต้านผู้ฟัง เพื่อลดทิฐิของตั๋วเก่า บ่หื้อหลงนะ เหมือนกับนิทานตี้เล่าไปตะกี้น่ะ เมื่ออู้มาเถิงต๋อนนี้แล้วจะอู้เถิงปัญหาตี้เฮาถามกั๋น ตี้เฮาข้องใจ๋กั๋นตึงวันตึงวัน เป๋นจาใดเถิงต๋ามไฟยาม เวลามีใผต๋ายเขาต้องล่น ไปซื้อหม้อ ไปซื้อกลม ไปซื้อน้ำมันเนี่ย ไปซื้อฝ้าย เป๋นจาใดเถิงมีไฟยาม ไฟยามนี่เปรียบเหมือนตะเกียงแห่งชีวิต มันเป๋นธรรมะนะ พี่น้องต้านผู้ฟัง เป๋นตะเกียงแห่งชีวิต ส่องแสงสว่าง เพื่อจิตวิญญาณนั้นมีแสงสว่าง ในสัมปรายภพ และตุงสามหาง เปรียบเหมือนวัฏฏะสามประก๋าน คือกิเลส กรรม วิบาก มันมีบาตร ปี้น้องต้านผู้ฟัง บาตรนี่นะ เปิ้นจะใส่ข้าวใส่อาหารทุกเจ๊าละ บาตรตี้รองหลัง ยองอยู่หลังโลงศพเนี่ย โอ้ บางตี้บางแห่งเฮาลักสังเกตผ่อนี่ เอาไปยองวันนั้น บางตี้ก็มีสักอย่าง บางตี้ก็มีก้าสวยดอก บางตี้ใส่ข้าวเตื้อเดียวนะ ใส่ก้าวันตี้เอาไปวางนะ เอาสตางค์ใส่ในหั้นได้ 20 บาท ตาละ เอาไว้ 3 วัน 4 วัน 5 วัน 7 วันน่ะ ก็บ่เกยเอาข้าวไปใส่ ปกติแล้วเปิ้นจะใส่ทุกเจ๊าอะ ปี้น้องต้านผู้ฟัง แสดงเป๋นเครื่องหมายบอกว่าผู้ต๋ายผู้เนี้ยเป๋นผู้นับถือพระพุทธศาสนานะ ได้หื้อก๋านถวายอาหาร ทำบุญตักบาตรแด่พระสงฆ์ บ่ได้ขาด จึงมีบาตรตั้งไว้ตี้หลังหีบศพ ไว้ตี้บนโต๊ะหรือบริเวณพิธีบำเพ็ญกุศลนั้น ในช่วงตั้งศพบำเพ็ญกุศล ทุกเจ๊าก็จะมีก๋านใส่บาตรกั๋น เอาสตางค์ใส่ไปตวย เพื่อตางวัดจะได้นำเอามาเป๋นก้าน้ำก้าไฟ นำมาพัฒนาวัดในส่วนตี้มันลุมันเสียอย่างต่างๆ เนี่ย และกระถุงห่อข้าว ได้แก่ปัจจัยในก๋านเดินทางต๋ามความเจื้อของคนเฮา ต้องก๋านหื้อเป๋นเสบียงในก๋านเดินทาง ในถุงห่อข้าวจะมีของทุกอย่างของใจ๊ ปี้น้องต้านผู้ฟัง ยาสีฟัน สบู่ ข้าวป๋าอาหาร สตางค์ ไข่เป็ดไข่ไก่ แต่บ่เกยหันใผใส่ป๋ากระป๋อง บ่เกยหันใผใส่ป๋ากระป๋อง เออ ใผเข้าใจ๋ว่า โอ้ จิตวิญญาณมันแกะป๋ากระป๋องบ่ได้ ต่อมาฝ้ายจุง ฝ้ายจุงมีอยู่เก้าห่วง ซึ่งเปรียบกับสรณคมน์เก้าชั้น คนต๋ายจื้อว่าเป๋นพุทธมรรคะ จึงสมควรใจ๊ฝ้ายตี้เป๋นเครื่องจุง เอาสรีระร่างไปสู่สุสาน และสู่ปรโลก อันเป๋นตี้สุคติภูมินะ แล้วก็ตุงเหล็กตุงตอง มีข้างละแปดอันนะ รวมเป๋น 16 อัน ตุงเหล็กตุงตอง เอาลองนับผ่อเน่อ ถ้าตี้ไหนบ่ครบ แป๋งเข้าใส่ครับ ได้รวมกั๋นแล้วได้ 16 อัน ได้แก่ตางดีตางบ่ดี 16 ประก๋าน คืออริยมรรคแปด อนาคาริยมรรคแปด สองแปด 16 หมายถึงตางบ่ดีมีแปด ตางดีมีแปดนะ บ่าป๊าว คนสมัยก่อนเปิ้นมีความเจื้อว่าน้ำบ่าป๊าวเป๋นน้ำตี้สะอาด เป๋นน้ำตี้กลั่นกรองจากตั๋วของมันเอง หรือเฮาจะฮ้องว่าน้ำทิพย์ก็ได้ เอา เป๋นน้ำตี้บริสุทธิ์ เกิดขึ้นมาคนเดียว เป๋นน้ำทิพย์ เปรียบได้เหมือนน้ำใจ๋ของพระอรหันต์เนาะ หรือว่าเป๋นน้ำใจ๋ของบุคคล ผู้ตี้มีจิตใจ๋บริสุทธิ์ ย่อมจักนำเอาจิตวิญญาณนั้นไปสู่สุคติได้ง่ายๆ ก็เลยมีบ่าป๊าวมาล้างหน้าหื้อ อันนี้ก็ตอบตั๋วเองเนาะ ธรรมดามันต้องไปถามครูบาอาจ๋ารย์ เพราะนี่ถามป้อหลวง ป้อหลวงก็ตอบไปต๋ามเนี้ย ช่วงนี้เป๋นช่วงห้วงของกิจกรรมเดือนแม่ วันแม่ ไปจ๋นเถิงปู๊นน่ะ ธันวา ป้อปี้น้องต้านผู้ฟัง ในเดือนกันยานี่ ตางจังหวัดเจียงใหม่ โดยสำนักงานพัฒนาชุมชน ร่วมกับสำนักงาน ปวส ก็จะได้จัดกิจกรรมวันแม่ของแผ่นดิน ก็จะมีก๋านฮับบริจาคโลหิตนะ แล้วจะมาแจ้งหื้อฮู้กำหนดเมื่อใดเมื่อใดอะ เดี๋ยวป้อหลวงจะไปประชุมอยู่ ก็ขอเจิญปี้น้องได้ร่วมกั๋นเนาะ ร่วมกั๋นประกอบกิจกรรมนี้เพื่อน้อมเกล้าถวายเฉลิมพระเกียรติ กึ๊ดดีทำดีได้ดี ปี้น้องต้านผู้ฟัง ได้บุญ ก้าเฮากึ๊ดในตางดีก็ได้บุญละ ก็จะมาอ่านข่าวหื้อฟังเหียน้อยนึ่งเนาะ แต่ว่าได้ 10 บาทแล้วนะ แม่แดงตะล่อมว่าจะหื้อ 10 บาทนี่หรอก วันนี้อ่านทำเพื่อเปิ้นใจ๋ดีจะหื้อทำ 10 บุตรต๋าเหย ดูราลูกฮัก แม่ตุ๊กข์เปื้อเจ้า ปอฮอดหิวโหย แม่ก้อยอดทนปามานลูกเต้า อดกั้นอาหาร ปุจจาคาบข้าว ของกิ๋นเผ็ดเค็มแสบฮ้อน แม่ก้อยฮักษาครรภ์พระในต๊อง แม่อิดอ่อนๆ หิวแรง ยามเมื่อนางลุก อดกั้นใจ๋แข็ง จักนั่งนอนแฮง กั๋วสนั่นต๊อง กั๋วลำบากใจ๋ พระทัยในห้อง ก๋านงานมีละไว้ ตากน้ำเกื้อหมู่ โบ๊ะหลัวผ้าไม้ ก็กึ๊ดฮอดเจ้าในครรภ์ ยามเมื่อนางลุก แม่ก้อยก็พลัน หายใจ๋ออกดังอิดหิวอ่อนๆ แม่ลำบากใจ๋เปียงนกถูกบ่วง ตี้นายพรานผูกมัด เออ เออ หาว หาว ลมขึ้นกำยัด ยามเมื่อแม่เจ้าปามาน เติงเดือนมาแล้ว แม่ต้องตุ๊กข์ผาน ไว้หาของตานบุญคุณแม่เจ้า ลำบากหัวใจ๋ ยามเมื่อเกิดลูกเต้า ซ้ำและอิงเติกเมอะ ก็เกิดลูกเต้ายามดี บุญแม่บ่นัก คงต๋ายเป๋นผี จีวิตอินทรีย์ลืมคิงกระด้าง ส่วนป้อปิดต๋ามานั่งปองข้าง เอาน้ำยามาทาลูบไล้ เอายามาฝน เอาน้ำมนต์มาป้าย สติแม่จึงได้คืนมา ลมขึ้นปันก๊าง มืดฟางแก่นต๋า ใจ๋แม่ดีมา เล็งหันลูกเต้า แม่นึกในใจ๋ว่าเจ้าเหยเจ้า แม่อุ้มเอานายปอกปก เลือกเอาวัตถาแผ่นผ้ามาปก แล้วยกใส่ด้งแป๋งดี จึงขานปากตัก ว่าผีเหยผี ว่าปอสามตี๋แล้วตี๋ตอยดง แม่ร่ำไรตี๋ดง เสียงดังก้งก้ง แล้วยกไปตำเมียดไว้ แม่ก้อยฮักษาลุมลาลูกไว้ แม่นั่งอยู่เฝ้าเดือนไฟ ดำเหมือนเม็นหม้อ กิ๋นน้ำปูเลยอุ่นฮ้อน ส่วนป้อปิดต๋าก็มามีความตุ๊กข์ย้อน ได้ตัดบั่นก้อมหลัวดัง ตังข้าวและน้ำก็ได้ตากต๋าม เมื่อคืนเมื่อวันนอน เลี้ยงอยู่เฝ้า ผ่าไม้โบ๊ะลัว แล้วต้มใบเป๊า หื้อแม่มารดาชำระ น้ำอุ่นน้ำเย็นเยียะไปสะปะ ตุ๊กปัวเจ้าปอลอ แม่นั่งยากล้ำหลังปอโคตรขอ กั๋นป๊นเดือนหน่อไปไหนบ่ได้ กั๋วเจ้ามุตตาลูกฮักแม่ไห้ เต้านั่งนอนเองบ่ละ กั๋วเจ้าเป๋นโรคาพยาธิ แม่นั่งอยู่เฝ้าก้อยใน แม่เลี้ยงลูกไว้ตุ๊กดาใค่ต๋าย แม่หวังเปิ้งนายยามเมื่อแก่เฒ่า อันนี้ก็เป๋นค่าวตี้เปิ้นเขียนส่งหื้อมา เขียนส่งหื้อมาแล้วเฮาอ่านตึงวันอะ ขออ่านตึงวันว่ะ แล้วแถมบ่ปอ วงเล็บตางใต้ อ่านหลายๆ เตื้อว่ะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ รายอ่านปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ซึ่งเป๋นสถานีของปี้น้องคนฟังทุกท่าน เป๋นเจ้าของ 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 อันนี้ดามีไลน์ใผมาเนี่ย สวัสดีเจ้าป้อหลวง อาทิตย์นี้ได้ 5 บาทเจ้า อาทิตย์หน้าจะหื้อหำ 5 บาทเป๋น 10 บาทว่ะ ดู ได้หลายสิบแล้วนะ สตางค์มันตึงหายากนักแกเน่อ ปี้น้องต้านผู้ฟัง ยิ่งเศรษฐกิจอย่างเงี้ยมันหายาก ไปไหนก็ยาก โรคโควิดมันหวันอยู่ ต๋ามบ้านเฮาเนี่ยตึงไปไหน เปิ้นเดือดร้อนกั๋นไปทั่วโลกเนาะ ทั่วโลก เพราะฉะนั้นก็ต้องฮักษาสุขภาพตั๋วเก่าหื้อมันดี ก็เป๋นประจ๋ำทุกวันอาทิตย์ ปี้น้องต้านผู้ฟัง ตั้งแต่เวลาบ่ายโมงเถิงบ่ายสาม 2 ชั่วโมง ช่วงบ่าย แล้วมาแลงก็ 5 โมงเถิง 6 โมงนะ ก็มาปบปะกับรายก๋านของขะโยมเก่า โดยได้ฮับก๋านอนุเคราะห์จากหลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยก๋านสถานี หื้อก๋านอนุเคราะห์เมตต๋า เซาะหาเวลาหื้อ แล้วก็ทุกคืนวันเสาร์ ปี้น้องต้านผู้ฟัง 4 โมงเถิง 6 โมงมาแลง 2 ชั่วโมงเฮาจะปะกั๋น แล้วก็ทุกวันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม เฮาจะปบปะกั๋นตางสถานีวิทยุแห่งนี้ ก็จะนำเอาเรื่องสะปะสาระ ปี้น้องต้านผู้ฟัง ตี้เฮียนฮู้ ตี้ได้ฮู้ได้หัน ตี้ได้ยินได้ฟัง ก็เอามาอู้มาเล่าหื้อฟังนะ ส่วนมากสถานีเนี่ย เปิ้นก็จะอู้เรื่องใผเรื่องมันนะ ปี้น้องต้านผู้ฟัง แต่ละต้านผู้ตี้มาออกรายก๋านเนี่ย เปิ้นก็จะอู้เรื่องของเปิ้น เปิ้นบ่อู้ บ่หื้ออู้เรื่องคนนั้นคนนี้ ก็ต้องอู้เรื่องตั๋วเก่านะ ถ้าเฮาจะขายยา ก็ขายยาเฉพาะยาของเฮานะ บางคนบ่เข้าใจ๋ บ่ได้ก็อู้กั๋นเรื่องอะหยังหมู่เนี่ย มันก็หวั่นกั๋นอยู่นี่แหละ ปี้น้องต้านผู้ฟัง ถ้าเฮาฟังดี มันก็ย่อมมีประโยชน์ แต่ถ้าเฮาฟังพ่อง บ่ฟังพ่อง มันก็บ่เกิดประโยชน์ อย่างรายก๋านคดีโลกคดีธรรมเนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผฟังได้ประโยชน์นัก ต้านจะกล้าอู้ จะนำเอาความจริงมาอู้ทุกอย่างเลย ปี้น้อง ในรายก๋านของต้านนะ ถ้าเฮาฟังได้ประโยชน์อย่างมากมายมหาศาล รายก๋านคดีโลกคดีธรรมนี่นะ หลายๆ คนบ่กล้าอู้ ตี้บ่กล้าอู้นี่เพราะอะหยัง ปี้น้องต้านผู้ฟัง ความจริงเป๋นสิ่งบ่ต๋าย แล้วคนเฮามันบ่ใจ้ยอมฮับความจริงหรอก มันบ่ฮับความจริงเนี่ย ความจริงเป๋นสิ่งบ่ต๋าย แต่บางคนถ้าเฮาว่าอู้จริงๆ ไปเนี่ย โอ้ บ่ถูกใจ๋เขาละ บ่ยอมฮับความจริง และบ่ฮู้จักตั๋วเก่า มันวุ่นวายกั๋นตึงวันตึงวันนี่เพราะหยัง เพราะคนเฮาบ่ใค่ฮู้จักตั๋วเก่า พี่น้องต้านผู้ฟัง มันสมกับต๋ำนานน่ะ นะ สมกับต๋ำนาน เนาะ ต๋ำนานเปิ้นว่านะ ว่าคนมนุษย์เนี่ยมันลืมตั๋ว ลืมตั๋วเก่า มันก็เลยมีก๋าน โอ้ สะปะสะเปด ติดทะเลาะเบาะแว้ง ความบ่เข้าใจ๋ เป๋นก๊กเป๋นเหล่าเป๋นพวกเนี่ย เพราะหยัง เพราะจิตใจ๋บ่น้อมนำเอาธรรมะ ทั่วโลกเปิ้นยอมฮับว่ากำสอนธรรมะขององค์พระสัมมาสัมพุทธเจ้านั้นสอนหื้อคนเป๋นคนดี โดยเฉพาะจาวพุทธเฮาตังหลายเนี่ย อย่างจาวล้านนาเฮาเนี่ย เปิ้นฮักกั๋น ปี้น้องต้านผู้ฟัง อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง แล้วก็น้อมนำเอาธรรมะเป๋นกำสอนองค์พระสัมมาสัมพุทธเจ้าเนี่ยมาปฏิบัติ นะ จุ่มเย็นเนี่ย ผ่อหน้าต๋าของจาวพุทธ หน้าคนใค่หลั่งไหลกั๋นมาแอ่วบ้านเหนือเฮาอะ เมืองเหนือเฮาอะ อู้ไปมาเวลาหมด หมดเวลา ปี้น้องต้านผู้ฟัง วันนี้สมาธิก็บ่ค่อยดีเต้าใดนะ เริ่มจะเป๋นหวัดนะ ฮำฝน ป้อหลวงก็ขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อกิ๋นข้าวลำนอนหลับกั๋นกู้คนจาก